나한테 저리 가는데. 진짜 그냥 저리 가면 돼. 지옥이야. 다 그려져 있어 그림. 진짜 그거잖아. 짠스. 이거랑 이거랑 다른 거야. 맛이 다르지. 이거 쓰레기를 팔아요. 본씨 인사 한번 해주시죠. 이거 누른 거 아나? 뭘? 이거 누른 거 아나? 안 돼! 가방에 넣을래 그거? 귀엽다 이거. 근데 이따 우리 말하는 거 동영상 찍어가지고 다시 들어보잖아. 빠르게. 그니까 나 말도 빠르고 무슨 말인지도 못 알아듣겠고. 소리 오지고 있다 이거. 조심해 조심해. 고생하셨습니다. 최고님. 예. 내일은 더 맛있는 음식을 먹어요. 깨를 먹고 새우.